မင်္ဂလာရှိသောချိန်ခါသမယနိုင်ပြန်လည်တွေ့ဆုံရတဲ့ချစ်တော်ညီကိုမောင်မမများဂျေဇုပြုနာနှင့်ပြည့်စုံတဲ့ကောင်းကြီးမင်္ဂလာနှုတ်ဘတ်တော်အရှင်ကြီးရှုခရစ်တော်ထံတော်ပါမတက်ရောက်ပါစေဖျားသခင်ရဲ့ဂျေဇုတော်ကြောင့်ကျွန်တော်ဖေဗရူလာ၄ရက်နေ့သို့ရောက်ရှိလာပါပြီပို့ဆောင်တော်မူသောဖျားသခင်ကိုဂျေဇုတင်ပါတယ်ဒီကနေ့ညနေကျွန်တော်တို့တဖန်တွေ့ဆုံရလို့ချီးမွမ်းနေ ရှင်တော်ဘုရားဂျေဇုတင်ပါတယ်ဒီကနေ့ညနေကျွန်တော်တို့တဖန်တွေ့ဆုံရလို့ချီးမွမ်းနေကြားရမယ့်တရားစကားတိဆောက်ဆရာဖြစ်စေပါကျွန်တော်ပြောခြင်းထက်ကိုတော့ပြောခြင်းသာဖြစ်စေပါအင်တာနက်လိုင်းဒီကောင်းစေပါသူဖြင့်မိဒီစက္ကရိယာဒီအကုန်လုံးကောင်းချီးပေးတယ်နောက်ဆက်အားလုံးဝေးစေပါသခင်ယေရှုနာမအားဖြင့်ဆုတောင်းဆက်ကလေးရဲ့ဝေငှပါတယ်ဖျားအာမင်ဖျားသခင်ရဲ့ဂျေဇုတော်ကိုချီးမွမ်းပါတယ်ကျွ
Yoga phipi me phaya ye achan si shi de da jaw pyaok kin chin ga tot tu pyan yauk law ma phit de akekhe ri dukkha ri hala chat de chin ni phipi me phaya ye achan si shi de pye le chin pyan yauk law ma phit de daw tin phit ni de ya twa phaya thake achan si shi de lo wan khan ye ai ri achan si de ma akaw song phit la me so ra shi u so a pye chin ne da jaw di ya ne patat bi achat 5 chat li la la number 1 phaya boun thin sha bo myet si kan ne tu ရောင်းခန်းကြီးကိုငွေတက်ကနေခုနှစ်တိဖိုင်အမိဝမ်းနဲ့ကမျက်စိကန်းတဲ့သူအကြောင်းအဲကျွန်တော်မြိုင်းနားထောင်ခဲ့ပြီနံပါတ်1ကကောင်းကြီးနှစ်ဆရဖို့ဆုံးရှုံးတဲ့သူယောဘယုတ်ရတော့အကုန်ဆုံးရှုံးသွားတယ်ဒါပေမဲ့သူဖြစ်နေတဲ့အရာဖရာအကျံစီရှိတယ်လို့သူဝန်ခံတဲ့အခါကောင်းကြီးနှစ်ဆပြန်ရတယ်နံပါတ်3ကတော့ဖရာတကူးထင်ရှားဖို့ကဲ့ရဲ့ခံရသူအီလိရှဲအသက်လွတ်မထီမဲ့မြန်လောက်ခံရ
ทาวรกาละก้าวซาบุอติขันยะตุจรุทาวรกาละก้าวซาบุอติขันยะเนี่ยตุเดียวสิบาเลยตุกะรอบดูเลยยีชุคริตอผิดบ่เลยยอคันนี้สะติงเงินน่ะ15ผ่ายมาตุยอ่ะมั้ยบ่จังตะกี้ชุคริตอติขันยะล่ะเลยไอ้จรุทาวรกาละอัตตะชินบ่จรุทาวรกาละก้าวซาบุจรุทาวรกาละก้าวเงินเนี่ยมีจี้เตมหาล่ะสู้ซันနိုင်บ่ เจ้าทาวรกาละตะกี้ชุเนี่ยตูเนียบุตะกี้ชุก้าได้มามาลาตีขันยะตะกี้ชุคริสต์ออก้าได้มาตีขันยะเลยไอ้ผิดนี่ตัวอียากูอ่ะพระยะเอเจนซีบ่าวทาวรกาละตัวตุลาตีขันอ่ะผิดแล้วชิยองกรมกันนี่สะติงเงินน่ะ15ดีโลပြောบ่ได้เยชูก็เลยงาที่ถ่ําหยอดชิงจองตะชิงจองผีง่ากูยงจีตัวตูที่เตลนตัวเลยရှင်เล่มนี่ตะกี้ชุก็ดีจ้ําไบกูပြောได้คํามา ดาลาซารุตีได้อาคามาตุ้มมาริยาลาซุเปลี่ยนရှင်ผู้ไม่ผิดနိုင်ဘူးလို့ထင်တဲ့အချိန်မှာဒီစကားကိုသခင်ရှုပြောခဲ့တော့ตุ้มมาริยาပါပြောလဲဟာသခင်ရှုပြန်လဲခြေဆောင်တဲ့အချိန်ကြမှာလာซารุကပြန်ထမြောက်မယ်လို့ထင်တာအဲ့အချိန်မှာသခင်ရှုပါပြောလဲငါဒီထမြောက်ခြင်းကြောင်းအသက်ရှင်ခြင်းကြောင်းဖြစ်တယ်ငါ့ကိုယုံကြည်တော်သူတွေသေလွန်တော်လဲရှင်လိုက်မယ်ကျမ်းစာသခင်ရှုခရစ်တော်ကငါဒီ ผู้ซวยวันเนี่ยเจ้าต้อคผิดเช่นเจ้าญีตวาเจ้าเจ้าสุขยกเช่นเจ้าผิดอีหลุไม่เปียวงาดีท่ำหยอกเช่นเจ้าอัตตะเช่นเจ้าผิดอีหลุเปียวเลยอะนาเลลวยได้สกาเนี่ยเปียวยินท่ำหยอกเช่นหาทะคินเยชูไนชื่อเลยอะแล้วทีนี้เจ้าพวกงวยไนชื่อตัวตูชวยไนชื่อตัวตูอลุไนชื่อตัวตูไม่ผิดหรอก ตะคินเยชูไนชื่อตัวตูโซเตี้ยอัตตตามาท่ำหยอกเช่นหาชื่อนี่บีดาဖြစ်တယ်ဘုရားနာမှာဘုန်းကြီးပါစေဘာတွေท่ำหยอกလဲဟာလားတဲ့ဘောမှာပြိုလဲတဲ့ຢာတွေท่ำหยอกเช่นရှိတယ်ဒါခါလီဘောမှာပြိုလဲသွားတဲ့ຢာတွေရှိတယ်ဗျဒါပေမဲ့အဲ့ဒီຢာတွေပြန်ท่ำဖို့ကတင်ကလူနိုင်နေလို့မရဘူးตะคินเยชูไนနေမှာဆိုท่ำหยอกเช่นအကြောင်းပြန်ရတယ် တော်တော်ကြီးမှာတည်ပြီးရင်မထတော့တဲ့သူတွေအများကြီးပဲမိတ်ဆွေဒါပေမဲ့ကဘာပေါ်မှာတည်ပြီးပြန်ရှင်လာတာသခင်ယေရှုခရစ်တော်ဖျားဖြစ်တယ်အဲ့ဒီသူ့ရဲ့အသေးခံခြင်းရှင်ပြန်ထမြောက်ခြင်းဟာကျွန်တော်ထာဝရကာလပါပဲလေကောင်းစားဖို့ဖြစ်တယ်တော်သခင်ယေရှုခရစ်တော်ကလုံးနေတဲ့နှစ်ထောင်ကျော်ကကားတိုင်မှာကျွန်တော်တို့အသေးခံပြီးသုံးရမြောက်နေထမြောက်တယ်ဆိုတဲ့အရာကိုကအဲ့ဒီဖြစ်ခဲ့တဲ့
king night at two, to the king net at two,
ยิ่งแต่เช่นว่าไม่เอาเช่นคันใจอะไรพวกนี้ดาวน์คิดว่าดูท่าไม่เอาเช่นเจ้าอัตเตอร์เช่นเจ้าพี่อัตเตอร์เช่นเจ้าพี่ยังไม่เอาอัตเตอร์เช่นเจ้าพี่แล้วก็ยังมาอัตเตอร์สีอะไรอัตเตอร์เช่นอะไรมาดูแต่ชัวร์อัตเตอร์สีเดี๋ยวมันบ้าลูกไม่เอาดาวน์คิดว่าอัตเตอร์เช่นเนี่ยพยายามเช่นเจ้าตัวกงลูกไปไหน ดาวน์คิดว่าอัตเตอร์เช่นเนี่ยพยายามเช่นเจ้าตัวกงลูกไปไหนดาวน์คิดว่าอัตเตอร์เช่นเนี่ยพยายามเช่นเจ้าตัวกงลูกไปไหนดาวน์คิดว่าอัตเตอร์เช่นเนี่ยพยายามเช่นเจ้าตัวกงลูกไปไหนดาวน์คิดว่าอัตเตอร์เช่นเนี่ยพยายามเช่นเจ้าตัวกงลูกไปไหนดาวน์คิดว่าอัตเตอร์เช่นเนี่ยพยายามเช่นเจ้าตัวกงลูกไปไหนดาวน์คิดว่าอัตเตอร์เช่นเนี่ยพยายามเช่นเจ้าตัวกงลูกไปไหนดาวน์คิดว่าอัตเตอร์เช่นเนี่ยพยายามเช่นเจ้าตัวกงลูกไปไ
ตัวอะไรสิเลยลูกมึงยังไม่พัฒนาไปตีตัวอะไรสิเลยมึงจีนยังพัฒนาไปตีตัวอะไรสิเลยโอ้ยสิบปีตัวมึงยังตีตัวอะไรสิเลยแต่ไม่ได้อารมณ์พิสูจน์ประมาณพี่เชี่ยเอาเลยที่คิดสูบลูกนายนั่นลูกแต่แกกูขนาดตีตัวเนี่ยขามาดีวันยังกูเก้าเงี้ยมาเชี่ยเอาเลยทุ่งเชี่ยงอ่ะแบบนี้ดาวน์ยูไนท์ดาวน์ตัวยงจีเด็ดตัวอะไรพิสูจน์ประมาณตีได้ยี่หรี่เชี่ยเอาเลยตัวเปลี่ยนลูกนาย ทาวรากาลาตัวอัตชินเนี่ยในสายเนี่ยกางจีวเลยตัวแบบนี้ปีไหนเนี่ยเออดารียาบุตัวตะคีชัวจันรุตัวการอะไรมาลาดีขนาดนั้นแต่ว่าทาวรากาลาเก้าองค์จับบุตรอัติขานาตะคีชุครีโตเวจันรุสเซมบีบุจันรุตัวอักเก้าองค์พิบุตัวลาดีขานาตอนตัวพิเศษยาประตูยาจันสีเลยขมิโรพยาเยจันสีเลยทาวตะคีชัววันขานาตะการีจันรุตัวชุบพิเศษยาวันมันขานาอยู่ ป้าเจ้างามาดับอยู่วิจุยพี่อะไรป้าเจ้างาดีรูปพี่ตาเลยป้าเจ้างารูมีตาซูมาดีรูปพี่ตาเลยที่เขาเลยไอ้รูปพี่เต้นเนี่ยเขาเลยชิดตาไปแต่เขาเริ่มพี่เจ้าคือพี่เจ้าเจนนะดารุสยาบาตติดขันเนี่ยเจ้าอย่าลืมพี่เจ้าอย่าละวะแต่เขาเริ่มงาสนิมมานาเนียวชิบาร์เอ๋เนาะไอ้ที่สนิมมานาเนียวก็ตุรกีมุ่ยลาเรก้าอ้อนเสียนักขังกู้เอเรกลีลีมุ่ยลา มุ้ยเราเราสนิทพี่เด็ดว่ายันตัวสิ่งสูบเพียวงานรู้เรื่องมีอะไรก็ประมาณนั้นปีเรื่องคลีอันนักขังกวยลีปีอะไรสุดดอยทั้งอาตุจูมีพี่ไอ้หนอตัวแต่เจ้าดินนักขังกวยลีมาลูเจนเจ้าโน้ตได้เห็นเอามาแต่ที่บ้านยันอะไรวิ่งโน้ตได้เพราะนักขังกวยลีมุ้ยละเขมรู้เรื่องว่าเราไม่สบายกูคลีสุดตัวที่ชอบยูจู สนิทเราเรื่องว่าเราวันที่คลีอุจิมีอ่ะนักขังกวยลีมุ่ยลูกพี่อาจจะยังไม่ได้เด็ดเด่นอาคำเดียวคลีอุจิตลุ่ยใหญ่เราเขมว่าเบื่อโอ้พยายามปีละตาดมีไปนักขังกวยดีพี่สิมากวยดีพี่สิงั้นรู้เชี่ยมาไปแต่เป็นสนิทอ่ะดูเราว่ามาเข้าตัวพี่นี่เลยอยากตัวมัวมาขนาดนี้เชี่ยแต่แกพี่จะบอกแต่เสียรับพี่อะไรอยากรู้พี่จะบอกเชี่ยนะวะอาจจะยังไม่ได้เด็ดเด่นอาคำเดียวคลีอุจิมีอ่ะนักขังกวยดีพี่สิมากวยดีพี่สิงั้นรู้เชี่ยมาไปแต่เ
ที่คลิปนี้พี่ไม่รู้เรื่องยังเนี่ยอ๋อเว้ยพี่อยู่มาเนาะฮะตัวอันนี้มีอ่ะพี่ยงเนี่ยมันเช่นไหนนักข่าวก็อ่ะพี่บอกลูกอ๋อเว้ยพี่มาเลยมันเช่นไหนเอลูเนี่ยนี่ไรเนี่ยอ๋อเสียที่คลิปแต่เนี่ยตาเราอยากได้ข่าวมาพี่ป้านายงานก็สิกูเรียกพูดพูดอ่ะไอ้เด็กน้องอยากละถ้าอยากละเรื่องเช่นมาไม่ตัวนักข่าวก็อ่ะแบบ กูเรียกพ่อหรือเปล่าเออตัวชมเจ้าเองเนาะฮัลโหลเต้ยงเสียเนี่ยตัวสัตว์ตัวนี้นักข่าวก็เรียกดูสิแล้วตัวข้ามันกูไปเจอหายใจมาไม่เต้ยงเสียหาเจ้าหน้าที่เนาะมาชีเลยเช็คไปเลยเพราะที่เขาเลี้ยวตีชาจีเลยค่ะตัวอ่างอ่อนตัวเลยที่เขาเลี้ยวเคยใส่บูดัวตัวบ้ามีมาลูกเคยใส่บีรูไม่ยาวเพราะฉะนั้นพิสิกรียังไม่สูงไม่สูงเนี่ยจังตัวฮัลโหลพี่บ้านไหนเนี่ยออสเตรเลียกูขอตัวเขาเลี้ยงอะไรยังไงรู้อเมริกาไล่ตัวมาอย่ารู้ เพราะดีสิกูเรียกพ่อยะสุนีบาร์แต่ลุงเนี่ยเนี่ยเป้าหมายส่วนก็พิจารณาเรื่องเจ้าหน้าที่บ้างแต่ออสเตรเลียก็ขอตัวเหมือนสุดแล้วทุกข้อสุนีเลยแกไม่รู้เขาเลี้ยวหัวมาขอตัวไหมเอ้ยไม่รู้เส้นเป็นเนี่ยหัวมันนิรุยาร์แต่ว่าไอ้มากูบีพิจารณาเช่นไรยาร์เขาเลี้ยวเลยกูบีไหมแล้วก็กูบีไหมไม่รู้ตัวเลยเลี้ยงแล้วมากูจะเอากูวีซ่าเอากูตาวันยูบีขอตัวบีไหม ไอ้ชิจารุลิมิอันเนี่ยว่าอย่าเอาตัว
etiquette on Australian and Nangadova, young Kadechi. Tame Hadi Kali up here, but you have the candy, the Kalina Kankwera, Dilemiania, Australian and Gambia, the Gambu Jello. Another nominee will be. I jam a hearty Sierra Bureau, ha, through the lime marble, though my life name Lightchen Marble. Hachachem, visa, shop, Hachachem Kali, ha, I jamali. I mean, look at the Kalil Nambi Dangata, Nata, a good mutual jantamus or Arabe. As you know, the Kalil two genet tongue and I looked at me. Ta Natali, Natali, what did Kalil have you do, Australia the Horror? Good arm, Ala Humale, through Alozin in Yam. I want to have a way to Chungjo, you know, Limiani alone to clean it through Yalwari, Huma Quese Gutamu Almine. Clearly, and a kindly little worry. Truly, Huma Chichanine. Did you not a thousand nail of the young Tamuri? I mean, not a nail of the young Jalo on account with a barrow. Senon Chore. You have the other king, Drugo, a gauzo near Pujin, Ludin, a can quillum, pet heavier. And a shinny though, yard up here, a chance to air out your. Ami? Down in Chadonico, Mama. Then go shinny, yawa. ဟုတ်တယ်သင်သာ၍ကောင်းဖို့သင်သာ၍ရင့်ချက်ဖို့သင်သာ၍ကောင်းတဲ့အရာဖြစ်ဖို့အတွက်ဘုရားရဲ့အကြံစီရှိနေတာဖြစ်တယ်ပထမဇနီးတဲ့ဖြစ်တဲ့သူအမေလုပ်တဲ့သူကနားမလဲခလေးကိုစွတ်ရိုက်စွတ်ပြောစွတ်ပြီးအထင်းလေးလွဲတကယ်ဒီခလေးမွေးခိုင်းတာဘာမို့ဘုရားသခင်သူတို့အကောင်းဆုံးနေရာပို့ပေးခြင်းဒါပေမဲ့ဒီခလေးကိုခွဲစိတ်ပြီးတဲ့အခါကျတော့ဟာဒီခလေးအဖြစ်သူတို့ကောင်းကြီးတွေရတယ် ပြည့်အကျံစီတဲ့မှာဟလာသူတကယ်ဝမ်းမြောက်စွာခံစားရတယ်နောက်မွေးတဲ့ကလေးတွေကြောင့်လုံးဝဆင်းလုံးချောနေပထမဆုံးမွေးတဲ့ကလေးကိုဒီလိုပေးလိုက်တာဘာမို့သူတို့အကောင်းဆုံးနေရာထွက်ခွာဖို့ဘေးကလုတ်ပြီးတာဟောဒီနေ့သိအောင်အားပေးခြင်းတယ်သခင်ရှုခရစ်တော်ကားတိုင်းမှာအသေးခံတာကျွန်တော်တို့ထာဝရကာလဟလာသခင်ရှုနဲ့ဆိုးဆံပြီးဝမ်းမြောက်ခြင်းတကယ်အနာဂတ်မှာထာဝရအသက်စိတ်ချမှုရဖို့သခင်ရှုလာအသေ
ไอ้ตัวน่ะเราดังนี้เนี่ยเจนเนี่ยลอยๆเลยพี่นี่เนี่ยอยากจะสิ่งเดียวมันจะเนี่ยอารมณ์พี่อาจารย์สิ่งเดียวไม่สวยไอ้ที่ว่ากางเกงพี่ลาองพี่อาลูกบีมาแต่ไม่ไอ้จ้าเลยมาฮัลโหลสิ่งเดียวองสิ่งเดียวจ้าองซาดามยมยมลูกเด็กกูน่ะฮัลโหลนักขังกวยลีมวยรอแต่เนี่ยเขยเราฮัลโหลอเมียดิคลีโอโดดารีทัวยักเชนนักเชนพยายามอภิเษกดีๆแต่ไม่ที่คลีจะดูกางเกงยามเหรอสุราตุมันมีหูพี่ อ่ะวันนี้มีสิบปีแต่การที่สารานจะรู้วันนี้มีสิบปีดีรู้ฮาร์ดรู้อะไรทั่วไปเอาไปเด็ดเด่นพี่นี่เลยอยากวันนี้จ้างมีจ้างเอาไปอ่ะสารานลูกด่าเอาที่นี่นึกว่าดอที่นี่ยังไงนะเท่านั้นตัวเดียวสกับพี่โอ้เนี่ยแต่พี่นี่เลยอยากลูกพี่เลยสิ่งเดียวจ้าเนี่ยช่วยสิเลยมาบุญเนี่ยพี่ที่แกพี่เลี้ยงลูกพี่ไหนเนี่ยเดี๋ยวการที่แค่เคดีเย็นใส่นี้อะไรมาสู้ยังเนี่ยพี่ที่แกตุ๊กตาไหนเนี่ย ที่ชัวร์โลกเอาเนี่ยพี่อาพี่จะรู้ทาวระกาละฮัลล่าทาวระได้ยาบูรามาที่ชัวร์จะรู้ตัวกาอะไรมาละที่คำวิโดไอพี่แค่เนี่ยยาจะรู้ตัวอาการของพี่ผู้ดูโลกเหรอตอนหลังเนี่ยเนี่ยน่าท้องจอมาที่ชัวร์กาอะไรมาที่คำวิโดยามยานี่ท่ามยาวเด็กแค่เนี่ยยาจะรู้ทาวระกาละโดจิเลยไอเราที่ชัวร์คำวิโดพี่อาพี่มันเดมเอาอารมณ์เราวันคำวิการอะไรตักเหรอตอนที่ชัวร์อาพี่จะรู้เกิดยังไง ตอนนี้นี่เป็นพี่นี่เลยอยากจะใส่เดิมจ้าวเนี่ยช่วงมาปีวานเนี่ยพี่อาจารย์สิวน่าเลยวะแต่กูเรียกการีสารามีมีสิ่งเดียวลูกเลยไหมเป็นเล่าฮัลโหลส่งพี่อาจารย์มาอ๋อมาลูกเชื่อมาไกลเจียงลูกเลยไหมแต่ไม่ได้พี่อาจารย์สิวส่วนกันพี่ลูกบีเมย์ส่วนยูพี่อาจารย์ตั้งไหนเนี่ยส่วนมีอะไรแต่ไม่อยากดีดำไม่ใช่ดีดำไม่ใช่ดีดำไม่อยากดีดำไม่ตั้งไหนดีดำไม่อยากไหนดีดำอากงลูกทุกพี่อาจารย์เข่งอ่ะลูกบีเมย์ ดังนี้คือสูงในตัวเชื่อทุกเชื่ออาเป็นทำยาวเชื่อเจ้าอัตเชื่อเชื่อเจ้าตัวกูยองเนี่ยตัวตีลงโดนเลยเชื่อเนี่ยกรีดออกกางจีกูขันใจมาเชื่อเจ้าอาปีเย็นเอาส่งเชื่อเจ้าคุยกับพี่นี่กูเชื่อเชื่อเนี่ยเดี๋ยวเขารู้งะลูกเจ้าก็เชื่อเชื่อมาฮะล่ะตัวก็ดีเชื่อเชื่อใครเนี่ยกิสาลีเด็กคู่ตัวเล่าไหนเนี่ยเจ้าบางอย่างตัวสุขชาเลยนี่เนี่ยสิกเด็กก็ปีเลย ไอ้สิ่งที่เราทำมีไอ้รูปแบบอย่างเราเรามาดูตัวอย่างกันเล่นใช่ไหมนั่นเลยเอาไปเนาะไอ้
สิ่งที่ท่านลาเรลูกูลามาลูกต้องอยากกับเลี้ยงผู้เส้นซาร์เลี้ยงมีรอไอ้สิ่งที่อยู่ผู้เส้นซาร์หรอลูกต้องอยากกับเป็นลูเลี้ยงเห็นสุดรอดดีเลยได้ไหมมาเดี๋ยวนี้มาอาจารย์ทบีรอต้องอยากกับขับวิวิตเนี่ยเนี่ยเดี๋ยวนี้ลานลานเลยนี่ไอ้เจ้ามาไอ้ลูเล็บเช่าเราประมาณเดียวกับไอ้สิ่งที่ท่านลาเรดูจีบีตัวเบียวฮ่ากระมียาเบียคุยดีบ้างจีดกองท่านลาเราไปฮ่าเราฮู้ลูกอ่ะไอ้เบียวเรดูจีบีไอ้ลูเลี้ยงจีบีรอ ฮะจนเราเสกทั้งหลายแบบคุยดีมาหมดอาเขมียาที่จะจีบเอาเนี่ยคุยดีทั้งหลายไอ้เจ้ามาเป็นท่านอะไรตัวอาดาเสกดีแบบเสกดีสุดที่สุดตัวไอ้เจ้ามาเป็นน้องมันน้องมันกันเราเลยอย่างก็น้องลูเลี้ยงเดียวกับทับอยู่อาเขมียาเบียวัดดีแต่กองนี้เขมียาท่านหลายไปไอ้เจ้ามาเป็นที่ท่านหลายตัวอาโมบ่าวูจนเราเสกดีท่านหลายอ่ะเต้น ตัวเปลี่ยนเชื่อป้าวิสัตว์ตัวอภิทุกคนดูเนี่ยมันลงมาเลี้ยงเพื่ออะไรประมาณเดียวกับแบบนี้เลยคุยดีดูเนี่ยเดียววัดดีงาท่านาเสกดีสัวงาท่านาเรื่องกองตะกุกแม่มาในลาบอ่ะไอ้ลูกตัวเนี่ยนอกสงตันยาเลยอย่าบอกไอ้ตัดยาลูเลงอ่ะไอ้เสกท่านาเรื่องดูนั่นชีวิตเบียร์ฮ่าขมียาเบียร์เรนวัดดีพวกจีดกองท่านาละอ่าจันโนเสกดีท่านาละนวัดดีมั่วบ่าว ไอ้เจ้าไอ้ท่านอะไรตัวตู้กูดูมาลงมาเลี้ยงเชล่าแต่ก็รู้ลูเลงตัวอย่างกันเลงสาบุลูกปรากฏเดียวว่าแบบคุยดีทุกเดียวว่าแบบวัดดีแต่เดียวว่าแบบนวดดีท่านอะไรรู้เปล่าแต่ก็รู้ว่าสิ่งดีท่านอะไรเพราะฉะนั้นทุกท่านอะไรพิเศษตู้กูมาในเรื่องส่วนเลี้ยงมาเอาอายุในทวีปเอาตัวอย่างว่าเลยนะไอ้เจ้ามาไปท่านอะไรตัวนี้ฮะงั้นท่านอะไรสิ่งดีอะตู้กูมีอามาในละตู้กูมีอาฮะละมาเก้าเนี่ยยารีมีอากาศในตัวละ ถ้าเจ้าฮัลล่าตัวเย่เมียรู้เนี่ยมาเปล่าเนี่ยดิฉันนี่ละวิวาวาบีน้องสาวไอ้สิ่งเดียวเปียชอบีชอบวีดอไอ้ลูทว่าเลยวีดอไอ้ลูเลงตัวยาวกับไอ้สิ่งเดียวอยู่วิเก้าเงาชะสาบเลยก็เรากูน่าทำบียูลาเรดูเชียวมาโอ้ดูเด่นตัวยาวเย็นละเทียวตัวเด็กนี่ชะตัวนี้กูมาว่าฉันรู้ยัดเต็มจ้ามาฉันรู้ว่าการอะไรทำบีดอ แต่คีชูเนี่ยดูท่านเนี่ยตัวป่อบาเลยการอินทามีแต่คีชูสิ่งที่จีชูเนี่ยตัวตัดตาเลยไอเราโลกาอีเบียวเลยยาริวชาวบีโร่สิ่งเดียวจะมีไอการอินอยู่เปียชาบุมาเส้นสามีเนี่ยเต็มสองช่องตัวเองแต่คีชูกับบาเบียวเลยงาทามบัวทามเลยงาเวนเลยป่อเลยลูกเบียวเลยไม่สวยตอนนี้ก็นี่จันรุท่านอ่ะแต่คีชูเนี่ยดูฮัลโหล ดูการีพิจารณาดีว่าเราชี้การอะไรงูอัดดูท่านอะไรกันมาละพ่อป้าตาตาจริงๆสาระไอ้การอะไรมาท่านยังพิจารณาแต่คิดชู้อยู่เดียวว่าสองเนี่ยมันเล่าองพิจารณาตัวมีมีเราได้ได้มีมีเราได้ได้มีมีเราได้เรื่องสักการีเนี่ยเดี๋ยวสักจะจะเอาเราเลยไหมแต่มาสู้ยังเนี่ยแต่งการอะไรทำมีแต่คิดชู้เนี่ยดูชีลานุดูพิจารณาสิแต่คิดชู้กูอยู่เดียวว่าสองท่าตัวดูพิจารณาสิไอ้เราไม่ชั่วช้ามีสิเนี่ยไอ้เราไม่พิจารณามีสิเนี่ยพิจารณาอะไรเดี๋ยวสองช่วงตัวไหม ดิเงินทุกที่เขาอยู่เดียวว่าสองเลี้ยทุกที่เขาแก้ไรเนาะอาบเช่อยากขัดเต็งว่าเอาเงินนู้นตุ้มยาบเช่าบ้านสิลูกอาบีเย็นนี่ก็ชกอุบาริจันทร์ตุยกเช่นสิไรพี่อาทิตย์ตาบีกำจีบีบ้านสิยังจะเช่นสิบ้านสิจันทร์รู้จริงยังเสียก็รู้ดิเงินรู้จันทร์รู้เนี่ยเงินรู้จันทร์มุดตัวทุกดาวมาบาริจันทร์รู้อินเทอร์เน็ตไลน์แค่เจ้าจันทร์เนี่ยเงินรู้จันทร์มุดตัวทุกเบน่าเลยบีบุเอ็มยี่ทายาขันอุบาริจันทร์รู้ดีแต่งงานใจเย่นับว่างานคู่รู้
ကျွန်တော်နှစ်ဖန်နှစ်ကတော့ကျွန်တော်အတင်းတော်မှာတတိယနေ့ဝူပြုကိုကွယ်ခြင်းနိုဝင်ဘာဆော်ရီဖေဗရူလာရဲ့ပထမဆုံးပွဲတော်မင်္ဂလာနေ့တကွာအူဒီပေးလူပါဝင်စက္ကချင်းရှိပါတယ်ဒါကြောင့်ကျွန်တော်နှစ်ဖန်နှစ်ကကိုနိုင်ကွယ်တတိမှာစပြုမှာဖြစ်တယ်ဖရစ်ဆောင်ဝါရှိကိုနိုင်55မှာစပါပြီဒါကြောင့်အတင်းတော်မှာပဲဦးဒီလာရောက်ပါဝင်နိုင်တယ်တချို့လဲ ออนไลน์ปริตตมยาโอ้อูดีจุดเต็มปุ๊บปี้ดอตุมยาโอ้เลยจรุทุเวชิสุติมาเรอะรอดาจองนัพพานะนะมาจรุกูนายคွဲมาอูดีมะปี้ยะดีดอตุมยาชิเยปาวนจินดอตุมยาจรุอะเต็นออนไลน์ลายောက်บิปาวนไนบุทุเปเอนวยทุยซอจุซุโลบาเรธรรมเทศนาจรุเวเวงะมาဖြစ်เด ကိုယ်နိုင်ွယ်မှာဆင်ခြင်ခွားယူအောင်ပါဖြစ်တယ်။ဟိုရက်ဝေးပြိတ္တမြာပိပပြိတ္တမြာတော်တော်ကျွန်တော်live လင်ပေးမှာဖြစ်ပါတယ်။အဲရန်ကုန်ပြိတ္တမြာအားလုံးကတော့ကျွန်တော်အသိတော်မှာလာရောက်ပြီးဝေပြုကိုယ်ွယ်နိုင်တယ်ကျွန်တော်မုတ်နဲ့စပြည့်ရေးလေအထူးပဲကျွန်တော်ပြင်ဆင်ထားပါတယ်။ဒါကြောင့်ဦးသီးနဲ့ပတ်သက်ပြီးဟလား
ยาชีเดกาวจีไลอ์ปาวนายเนี่ยช่วยเลยอุดีมาฮัลล่าซาเซียซันซีซ่าอ่าอ่าตีนันสัตว์ยูซาวนานายเนี่ยช่วยเลยยาชีเดลาซาเย่กาวจีจันรุฟิไรล่าฟัสซุยส่วนจันรุไอจันรุไอตลาดดาวลงเย่ที่ยาชีเดยาโกปาวนสักกะพุจันรุทูเบดีเนี่ยไทม์จิโรบาร์เลยดียาวเลยจันรุเทนอยเอ็มูโรมยามาดีอุดีดีโกอัตตุมจิวมาพิบาร์เลย แต่เจ้าจีมาเนี่ยแต่คุณยี่เลยพิบาร์เลยแต่เจ้าทุกเพื่อนจะช่วยเลยอุดีจูบูโรดมีเอาชีสุดเด่นเราช่วยเลยปาวนเจนน้องตัวมียาตรงนี้กูคงกูงากูตรงนี้เช็คคนลีตรงนี้กูคงกูลีคนเช็คตรงนี้ลีเดตรงนี้กูคงคงตรงนี้เช็คตรงเช็คเนี่ยลีดูจันรุสัตว์ตัวปาวนนายบาร์เองจันรุทุกเพื่อนที่เทนอยเป็นก้าวพิเศษกีบิซ่าอีวายเอซีบีบันก้าวมียาสเปเชียก้าวมียากูเลยจันรุทุกเพื่อนนับพามาเลยตัวเวจีนยาบีมาพิบาร์เลยจะวิ่งมามียาปาวนเมื่อสุ่
Guna phone number di gu, jenuh kipi malai, jenuh bawa nain jang pop jalur di kipi wave satpe. Atenoi pen kau amchen satpe bawa no tu mian tutpe. Pusang biri tu mian gule. Tuve cizu jenlu, napanana udi neta sambi atu bawa nain jang. Atenoi kuza cenya biru barai. Di kini cishu kau yule rumah berita. Alu mupiar kita yui. Kau kipi bazi. ยิ่งตัดเชนชีวาจีสุดท้ายก็จะขยันอยู่จ้าวจูขมีรอบพี่ยังไม่ได้รอตาเราอีกสักครั้งรอบพี่ยังเชื่อจูรอดูการดูข่าวบลูชีวาจีเต็นุกุลลัมพี่อาปุ๊บสาวเนี่ยแต่ฉันต้องวันรอบพี่ยังกว่าก้าวสาวมาเจนดีเต็นุอาลุงพอดูตลกาวยามาปีเนี่ยกบ้าจีพอดูตลกาวที่กันในมณีใจเอาเด็กรอดตมีจีอามุนอเซกีทุดเพ่ชาวสกุลเนี่ยที่ทารุพี่ตาวินยุตุลุเขมุนเดออุรอนเนทอนเลเน่มิดาจูอาลุงพอดูตลกาวทุดเพ่แต่กูเจ็บจีว่า Pilih api tentang si api api itu sejama najis injen itu gua, dikini muni caw deh muni semia menglane pale caw tu dunia, bau nobun zare duri ya cahsi deh, mida tu dunia masa tak sayu itu ina mian mian api ni kebaji bodo dalgau, online perita mian itu gua tuh pe udi pawan tu dunia, tenoye muram mian tu pawan tu dunia, napa udi tu layak pus tambo sana pembiar liap jenis tu dunia masa, alam bodo makau makan ini agri rokau jiru di. Jala semata yang disik di nebazi do, amin. Jesus demarin, Yesus kawan yudah demar berita, alamu. Jadi tu be Yesus demarin, tu be aje ini nengai naucamu sih donya le cete sih neng saumyo Yesus jale tenu alamu. Piak he tawi kaunji be bazi tenu go jenu tek cete tenu tu amye dria sukdown pilih sihbari alamu piak kaunji be bazi. Neng tak cinc sihbari, na panana kunai gue, tenu mampi jale tu saumja bazu. God bless you. Oh, now some things are going to happen. Today, Sunday, my son is going to be the first season. I know that we are going to be happy. We are going to be so happy. We are going to be so happy. All of you, God bless you all. Thank you.